기침할 때 이 를 같이 놔주시면 기침이 멈출 수 있다. 자, 입이 이렇게 있고요. 코가 여기 이렇게 솟아있는 곳이라고 생각하시면 돼요. 손가락이 들어가는 거기까지가 외비. 외비라는 건 바깥쪽에 있는 코란 뜻이에요. 자, 그러면 바깥쪽에 있다라는 건 볼 수 있죠. 코털 정리하시죠? 코털 정리하면 외비는 바깥쪽에 있는 곳이다. 그래서 여기 뼈가 이렇게 들어있어요. 거기를 기준으로 해갖고 얼굴 쏙 들어가는 뼈가 없는 것까지 동그라미를 이렇게 그려보세요. 앞면하고 마주치는 곳하고 뼈가 끝나는 곳, 여기가 외비이다 라고 생각하시면 돼요. 자, 코 안쪽으로 들어가게 되면 손가락이 닿아요? 안 닿죠? 여기를 내비라고 합니다. 그러면 안으로 들어가야 되겠죠? 자, 그러면 바깥쪽에다 침을 이렇게 놓는 건 바깥쪽에 있는 코인데 안으로 들어가서 내비를 찾아보자는 거죠. 얘보다 좀 더 안쪽에 들어있으면서 높은 곳, 그러면 여기쯤이 되겠죠. 침을 여기다 놓으시는데 바깥쪽에서 안쪽으로 이렇게 놓으시는 게 아니라요, 안쪽에서 바깥쪽으로 이렇게 침을 놓는 거예요. 자, 코로 숨이 들어왔어요. 코로 숨이 들어오면 기도로 가야죠. 기도로 가려면 어디를 지나요? 후두 있는 쪽을 지나요. 입의 안쪽을 지나야 돼요. 이렇게 숨이 들어가면 입이 여기죠. 안쪽에서 이렇게 타고 들어온다라고 생각하시면 돼요. 여기는 내비라고 그랬어요? 여기 바로 위에 코로 공기가 이렇게 들어가서 안쪽으로 이렇게 통해서 이렇게 가겠죠. 그러면 여기를 지나게 돼요. 여기가 후아예요. 후아는 목 안쪽, 코하고 목 있는 쪽에 이렇게 입을 지나는 곳이라고 생각하시면 돼요. 그래서 여기가 후아입니다. 기침할 때 이 후아를 같이 놔주시면 기침이 멈출 수 있다. 안으로 이렇게 들어가서 여기 입까지 이렇게 와요. 지금 제가 얘기하는 건 여기 안쪽입니다. 안쪽. 이렇게 들어와서 이렇게 가는 건 뭐예요? 식도 있는 쪽이죠. 식도. 식도는 이렇게 들어가야 되기 때문에 여기로 가지만 기도는 전혀 다른 방향으로 들어가게 돼요. 이 밑에 있는 이 구멍 안으로 들어가야 합니다. 이렇게 들어와가지고요, 여기를 지나는데 바닥면하고 마주치는 여기가 무명점입니다. 이름이 없어. 그래서 무명이야 라고 얘기했는데 여기를 후두. 후두라는 건 목 뒤에 입을 지나서 목으로 넘어가기 시작하는 곳이 후두예요. 거기에 후두계라는 게 있어요. 후두계는 식도하고 기도를 닫아주는 곳을 얘기하거든요. 그래서 안으로 들어가는 입구에 바로 밑에 있다 이렇게 생각하시면 돼요. 여기가 후두입니다. 자, 그리고 여기 우리 귓구멍 있죠? 바로 마주치는 여기가 기도예요. 기도로 이렇게 들어온다 이렇게 생각하시면 돼요. 자, 그리고 바닥면이 이렇게 돼 있어요. 이렇게 되어 있는 한가운데 중심이 되는 곳이 심장이에요. 심장. 자, 이 바닥면의 한가운데 제일 중앙에 심장이 있다 이렇게 생각하시면 되거든요. 한가운데가 여기죠. 여기예요. 여기가 심장이다. 네, 심장이다. 우리 몸의 가운데 흉부를 얘기하거든요. 첫 번째 구멍은요, 흉부를 얘기한다라고 생각하시면 돼요. 이 흉부 있는 곳의 한가운데에 뭐가 있어요? 심장이 있어요. 심장이. 기도가 이렇게 지나가죠? 식도와 기도의 가운데 여기입니다. 여기가 네. 갑자기 전립선이 생각나서 이거 전립선 뭐 아닌데? 갑상선 생각이 갑자기 안 나는 거. 갑상선입니다. 갑상선.